চা চাই দে বাবা, চা। দুলিছে নি? ওই, ও সাইড থাকি ও সাইডে আইছে। হ্যাঁ? ও সাইডে আইছে। লড়িছে নি? আচ্ছা, আল্লাহ দেউক, কমবো, কমবো, সবর করো। তুমার ইতা বাক্কা ফুরানা রে বাবা, বাক্কা ফুরানা। ও তোর ঘরর পুব বাজুত কাঠল গাছ এগু আছে না নি? অয়, অয়। হ্যাঁ? জি অয়। আছে? জি অয়। ও কাঠল গাছ থাকি ছাটা অইছে বেটা। কাঠল গাছর তলে গিয়া উবাইয়া তুই কলা খাইছত। জি অয়, খাইছলাম একদিন। খাইছ, হ্যাঁ, পাক্কা। দেখছত। কমবো। আল্লায় কমাইবা, আল্লায় কমাইবা। হুঙ্গো, থুড়া তেল হুঙ্গিলাও। হুঙ্গিছো নি? জি অয়। অইছে। এখন কিতা বুঝবাইতরায়? থুড়া কমছে আরো। কমের নি? জি। আল্লায় কমাইবা। বালা। আচ্ছা। এখন তুমি লাই লাই যাওগি। আল্লাহ আল্লাহ করিও ন। বিষ যেন করে অনো দরিয়া যাইও। কমি যিবো। আল্লার হুকুম অইলে বাড়িত যাইবার আগে কমি যিবো বেটা। না, রাস্তাত যদি কিচ্ছু অয়। ওই বেটা, আমার ফুর ইজ্জত আছে বেটা। এক ফু, এক ফু যেটা দিমু, টাকু ভাই এক ফু দিলে সারা তলে পর্বতে বেমার কমবো ইনশাআল্লাহ। ঠিক আছে, বেয়াদবি অই গেছে, মাফ করিলে। আচ্ছা, ঠিক আছে, যাও। আসসালামু আলাইকুম। আলাইকুম সালাম, আলাইকুম সালাম, যাও। যাও, আল্লাহ, আল্লাহ। আল্লায় কমাইতা বেটা, আমি কিতা, আমি তো উছি আল্লাহ করিয়ার। আসসালামু আলাইকুম চাচাজি। আলাইকুম সালাম। কিতা রে বাবা? কিতা কথা? আইছি, আইজ মানুষ বড় কম কম দেখিবা। দূর বেটা, মানুষ কম কিওর? আইতরে মাদানি সময় তে কিলা বুঝবে? বিয়ান থাকি মেলা মানুষ আইছইন, আইয়া গেছইন, যাইতরা একজন একজন করি আল্লাহ দিলে বিদায় দিয়ার। ও, তুমার ইনো মানষর জ্বালায় আমি আগুয়ান আইছি না, ওর লাগি পুরা দেরি করিয়া আইছি। আচ্ছা, বালা করছো। কিতা অইছে রে বাবা? কিতা অইছে, কিতা কইতাম কওছাইন চাচাজি, আস্তা দুনিয়া ঘুরি লাইছি। শরীলো চিবানি, কামড়ানি, বিষ বেদনা, ইতা তো আর যায় না। কিলা যাইতো, কিলা যাইতো? ও তোর ঘরর যে পশ্চিম দক্ষিণ কোনা লই যাও না, গুফরর গাত এগু নাই নি? আছে নি গুফরর গাত এগু? আছে, আছে, এগু তো বড়াই লিছি। বড়াই লিছো। এর বাদে ইদানিং তোর বেটি অনো গুফর ফালাইছে। অয়, অয়, ফালাইছে নি না? ফালাইন, উফরে নিয়া ফালাইন, এগুর পুরানা তো গাত আছলো। আচ্ছা, আচ্ছা। এর বাদে ও তোর বাড়ির উত্তর বাজু যেন ফুন্না ফুকই দেগু নি। অয়, অয়, অয়। অগুত নাওয়াত গিয়া পিছলা খাইয়া ফসলে নি। অয়, অয়। ও অন থাকি সারা ফইল আইছে রে বাবা, সারা ফইল অন থাকি। বিসমিল্লাহির রহমানির রহিম। বড় আরাম পাইয়ার চাচাজি তুমার ফুত। ইয়া আল্লাহ, ইয়া আল্লাহ, বড় আরাম পাইয়ার। এক কাম করো রে বাবা। আস্তা দুনিয়া ঘুরি লাইছি চাচাজি। বউত টেকা পয়সা খরচ করছি, বউত ডাক্তার কবিরাজ দেখাইছি। অইছে রে বাবা, মাতিও না। এক কাম করো। কিতা করতাম? ডাইনর নাক বন্ধ করি, বাউর নাক দি সেন্ট লও, তেলর। তিনবার লও, আরো একবার লও। ইটা কিজাত তেল বা, বড় জেং বেতালা। ওই, ওই, ইতা খালি তেলর জেং নায় রে বাবা, ইতা ফু দিয়া তোয়া। তুমার ইনো আই না, বেশি ভিড়ও থাকে আর বাড়িদারর জুয়া করিয়া মনো করো বেশি জুয়া না। এখন আমার খুব আরাম পাইয়ার, খুব আমার একিন আইছে, আমি লইয়া আইমু একদিন। ওই, ওই, একিন থাকা লাগবো রে বাবা, যার একিন আছে তার ইমান আছে, বুঝছো নি? ইমান আমান লইয়া আইও, একিন বিশ্বাস লইয়া আইও, ইনশাআল্লাহ, একিন করলে দুগরির জোরে কামায়, বুঝছো নি? আল্লায় কমাইতা বেটা, নিজে তো উছি আল্লাহ। খুব আরাম পাইয়ার। কিতা অইছে তুমার? অখনো শেষ নায় নি? কুন সময় ভাত লইয়া রাখছি, ঠান্ডা অই যার। আগে আইয়া খাইলাও, বাদে তুমি ফিরাকি করিও। আচ্ছা দেখো, আইয়ার, আইয়ার, থুড়া দম লও, মানুষ সামনে অত জেটকি মারো কিতা? আচ্ছা, মানুষে তুমারে এমনেউ সম্মান দেইন, আমার খোয়ায় তুমার সম্মান কমতো নায়। আচ্ছা, আচ্ছা, যাও, আইয়ার, যাও, যাও। যাও, আল্লার হাওলাত, হুনো আরেক মাত রে বাবা, নমাজ রোজা করিও। নমাজ বন্দেগি করিও, বুঝছো নি? ইতা আরাম পাইতায় কিলা রে বাবা। আমি তো এখন ফুফা দিলাম দিয়া কিবা আচ্ছা আল্লার দুয়াই দুয়াই দিয়া থুড়া তুমারে থামাইলাম, কিন্তু আমল খাসলত তুমি ঠিক করা লাগবো রে বাবা, আমি পারতাম নায়, বুঝছো নি? চাচাজি, আমার দুষ এখান, মাঝে মাঝে মুতিয়া পানি লই না। দূর বেটা, অতা দিন রইল নি আবো, বিয়া শাদি করি নাতিন ওসা ভাইয়া আটছো? না, আইজ থাকি চাচাজি কথা দিলাম। অয়। আমি খাসলত বদলানির চেষ্টা করমু। অয়, অয়, অয়। ও এখন আর হেতা জমানা রইল নি বেটা, যে কুলুফর দলা পকেটো লইয়া ঘুরছে, এখন ওতা কাগজ বাগজ বার অইছে, লাল লাল। Tissue, tissue. অয়, অয়, ওতা জেবো লইয়া ঘুরিও, ওতা, ও দলা দলা, ওতা লইও, বুঝছো নি? অয়। আর নমাজ কালাম করিও, বুঝছো? কইনা বেটিরেও কইও। কুনতা দিতাম উতাম? লাগতো নায়, কুনতা লাগতো নায়। হ্যাঁ। আল্লার হাওলা বাদ দেও। তাইলে লইয়া আইলে তুমারে বালা করি বাড়াইয়া দিমু, হ্যাঁ? খুব আরাম পাইয়ার। ইতা লাগতো নায় রে বাবা। ইতা অইছে আমি কেউররে কুনতা কই না, যার খুশি মনে যে 2 টেকা দেইন, আল্লার ওয়াস্তে রাখি, বুঝছো নি? 2 টেকা আছে আমার টাইম, চাচাজি, বাংলা আছে। লাগতো নায় রে বাবা, লাগতো নায়, বাদ দেও। যাও, আল্লার হাওলা, আল্লায় শফা দিলে অইছে। তুমি আল্লার নামে কাম কররায়, চাচাজি, অউ দেখো 2টা টেকা। আইতে। আচ্ছা, ঠিক আছে, যাও, যাও বাবা, যাও। আসসালামু আলাইকুম। আলাইকুম সালাম, আলাইকুম সালাম। যাও আল্লাহর হাওলা। দোয়া করিও আমার লগে। ওই বা, দোয়া আছে, দোয়া আছে, ইনশাআল্লাহ। কিতা করতায়? পথ হুরতে হুরতে অউ সড়কো যাইতায় গি নি? পথর মধ্যে জাবরা পড়তে কই, অগুনতা একটু পরিষ্কার করিলাই। আচ্ছা, আর ইবাদে যাওয়া লাগতো নায়, বাদ দেও। তে গেছলায় কই? ও গেছলাম, শরীলো বেজিতিটা কমে না দেখিয়া কইলাম ঠাকু ভাইর গেছে একটু যাই। ও ঠাকু ভাইর গেছে গিয়া অউ ফু দিছইন, তেল পড়া কিতা কিতি করছইন অতা। এখন বুঝবায় যে আরাম পাইয়ার আমি, খুব ভালা লাগের। হাছা কইরায় নি? অয়, অয়। আমি অতদিন থাকিয়া দেখছো নি, কত জাগাত দৌড়াইলাম, কত জাগাত আমি ওষুধ করাইলাম, শিলচর, মাকুন্দা, কনো কনো গেলাম, কত ডাক্তরি কবিরাজি করছি। ইলা আমি হাজার হাজার টেকা করছি, আরাম পাইছি না। দুই ফু দেওয়ায় অত আরাম পাইয়ার আর কি, পুরা ভালা লাগের আমার শরীলো। কিতা কও ইতা? ও, বেতালা আরাম পাইয়ার আমি। ও, তে আমারে তো তুমি জানরায়, তুমি ডাক্তার উক্তার কততা করলায়, ডাক্তার কবিরাজ, আমারে তো কবেন না, আমারে লইয়া যে যাইতা একটু। তুমার বারো মাইয়া করি দাঁড়ি ইতা কমবো নি? আচ্ছা, একদিন ঠিক আছে, কত করছি আমার খরচ বাদ দিয়া, ও ঠাকু ভাইর ইনো গেলে পয়সা কড়িও কম লাগে। ও একদিন তুমারে লইয়া যাইমুগি সময় করি। এখন চলো বাদ দেও আমারে। আও, একদিন যাইমুগি তুমারে লইয়া আর ফু দিয়া আইবা, দেখবা খুব আরাম পাইবা আশা করি। ঠিক আছে। চলো, বাদ দেও আমারে। ইতা কিতা আরম্ভ করছো? মানুষর সামনে কিতা আবার ইজ্জত আর রইতো না নি চাইরাম না। তে কিতা করতাম তে আমি? অত সময় থাকি ভাত লইয়া রাখা ঠান্ডা অই যায়। তুমার লাগি আমিও খাইছি না এখন পর্যন্ত। খাইছি। যাও, ভাত খাও। আমি যেমন আগে হান্ডি বাসন হাবুইতা লইয়া গেছি গি অনো মানুষর সামনে। তুমি সারা দেশর মানে, সারা গাঁওর মানে আমারে তাজিম করইন, ইজ্জত করইন, সম্মান দেইন। আর তুমি আমারে চাইর আনার দাম দেও না, নিজর বউ অইয়া, হুদ্দর বউ অইয়া তুমি আমারে চাইর আনার ইজ্জত দেও না। এরে, তুমার ফিরাকি তুমি তুমার মানুষর সামনে দেখাইও, আমার সামনে ফিরাকি দেখানিত আইও না। আমার জানা আছে তুমার কতখান ফিরাকি। অখন ভাত খাইতায় নি খাও গিয়া, তুমার লাগি আমিও খাইতে পারছি না অখন পর্যন্ত। হুনলায় নি মাত, হুনলায় নি মাত? হুদ্দর বউ অইয়া কি জাতর মাত মাতে? হে? তুমার লগে মাতিয়ার কুনদিন পারলাম, কুনদিন পারলাম? মুখর রাগে টিকা যায় না। মাতাত লাগিও না তুমি। আর তুমারে কইছি না খাইতায়, খাইলাও গিয়া। আমি তুমার লাগি খাইছি না অখন পর্যন্ত। ভাত খাইতাম না আমি এলকু, এলকু যাইতাম ও বাড়ি, জিয়াফত এখান আছে, ভাত চাইরগু খাই যাইমু তারা বাড়ি। তুমি খাইতায় না যখন আমারে কইলায় না আগে, তুমার লাগি আমি ভাত রাখছি। অখন ইতা খাইতাম না কইলে অইতো নায়, খাইয়া যাওয়া লাগবো। আর নাইলে যাও গিয়া খাই, আবার পরে আইয়া খাইবায়। অখন গরম করি তো, গরম করি তো বাড়ি তুলিয়া। গরম গরম করতে পারতাম না, ঠান্ডাও খাইবায়। আমি বারে বারে ফাঁকালো যাইতে পারতাম না, আর গরম করতাম বারে বারে। হুনলায় নি মাত? খাইবার অইলে ঠান্ডা খাইও আইয়া। আমি আমার খাইলিমু। ও বাদে করগু বা, আইও। বাবা রে, ও চটি খান বারে থই যাও রে বাবা, বারে থইবার জাগা। আল্লাহ। চাচাজি, আমি খেয়াল করছি না, চাচাজি। চাচাজি, তুরা কামে আইছলা? আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। বও, বই যাও, বই যাও। চাচাজি, আমি তো বেড়া লাগি গেছি, তার লাগি আমি আমার মাথা গুতে কাম করের না। আচ্ছা, বুঝবায় যার রে বাবা। ওটার লাগি আমি তুমারে সালাম করছি। কও, কিতা অইছে? চাচাজি, আমি ইতা মনো করো একটু পাগল আরি। ইতা গলে পাগল অই গেছি। আমি কুনতা বুঝাই আর না। ও রইদ, ঠান্ডা, গরম, শীতর দিন আগুন তাপাইতাম কই, আমি অনো খাতা উড়িয়া হুতি রই। ওই যে খান কিতা রে বাবা, অখান কও। তুরা পানি খাইছো চাচাজি? পানি খাইতায় না, যে দম দাও, গল্লাস দি খাও, পানি ইলা খাইন না, পারের না। অইল, গল্লাসও থইয়া খাও। চাচাজি, খাইয়া খাইয়া মাতিলাই। বিন খাইলিবায় রে বাবা, আগে বিসমিল্লাহ কইয়া খাইলাও। চাচাজি, চাচাজি, আমি শেষ। আমার ঘরর বেটিয়ে আমারে এক পয়সার দাম দে না। বাজারো মুরগার দাম আছে, ঘরো আমার দাম নাই। হাছা নি? ও কিতা কস বেটা? দুনিয়ার আমি সবতা সামালতা পারি চাচাজি। দুনিয়ার সবতা আমি সামালতা পারি, বিচার ইনসাফ ইতা প্রচুর করি। কিন্তু ঘরর আমার কাফির বেটি আমি সামালতা পারছি না। হাছা নি? তে অখন কিতা করতায়? আমি দুনিয়া জ্বালা পুড়ার কুনতা আমার কুনু সমস্যা নাই। ইতা কুনু তাবিজও দেওয়া লাগতো না, ফুও দেওয়া লাগতো না। আমার বেটি কুতা শুনা বাবা, তুমার দুইওখান চরণো ধরিয়া পড়ি, আর আমার বেটি কুতা সামালিত। আন্না যাক, আন্না সুজা অই যাক, আমি আমার কাম শেষ। বাবা রে, হুনো, হুনো, তুমি যে দুখ কইছো রে বাবা, ই দুঃখর দুঃখী আমিও রে বাবা। বুঝছো নি? ইতা দুনিয়ার নিয়ম রে বাবা, বুঝছো নি? তুমি একবারে মাস্টর, ব্যারিস্টার, পণ্ডিত অইয়া যুদি একবারে আরো কুন্তাও যুদি অই যাও, বুঝছো নি? ঘরর বেটির গেছে তুমার 4 আনার দাম থাকতো নায়। অউ যে আমিও বালা রে বাবা। অউ সারা গাউয়ে পীর মুল্লা হিসাবে মানইন আমারে। জি, জি। অউ সারারে ফুফা দিয়ার, তেল পড়া, পানি পড়া দিয়ার, আল্লার হুকমে কেউরর কমের, কেউরর কমের না। তো সারায় অবশ্য মানরা আল্লায় দিলে। অইলে ঘরো রে বাবা, বউর গেছে ফিরাকি চলে না। বুঝছো নি? তে ইতার কুনু দোয়াই নাই রে বাবা। ইতার একমাত্র দোয়াই অইলো অগুরে তুমি তুমার বাটে রাখতায়। বুঝছো নি? যেলা অয় মানাইয়া রাখতায়। এখন আমি সারাদিন গল্লা চালান উলান দেই, তে যেন আমার রাতকু বাদে দূর বেটা, গল্লা চালান দিয়া অইবো নি? ইতা মায়ার জিনিস, মায়ার ডাকে রাখতায় ইতারে। ই গল্লা চালান দিলে অইবো নি? কিতা করতাম চাচাজি? আর কুন্তা করার নাই রে বাবা, কইলাম না নি? তুমি যে জ্বালায় জ্বলরায়, আমি অউ জ্বালাত আছি, বুঝছো নি? আমি কারে কইতাম? কিছু দিতা না নি তেল চাচাজি? কুন্তা কামাইতো নায় রে বাবা, ইগু বড় শয়তানে লাগাল পাইছে, বুঝছো নি? ইগুরে তুমি যেলা পারো অলা তুমি আফুস করতায়, বুঝছো নি? আর ইতা মাইর দর করিও না বেটা, ইতা বালা নায়। ইগুরে মায়ার ডাকে রাখিও, ইতা মায়ার জিনিস, বুঝছো নি? যাও। মায়ার বুঝে নি চাচাজি, আমার তো আর মনে করে তো কাম শেষ অয়। ইতা বুলেও বেকা, ইতারে আল্লায় অউ বাউ বাজুর বেকা হাড্ডি থাকি বানাইছইন। ইতারে আর সুজা করার কুনু লাইন নাই, ইতার কুনু তবিব নাই। তবিবে যুদি সুজা অইতো, তে দুনিয়ায় আরেক লাখান চলতো। আয়, আয়, আট। বেমার আজার যায় না 12 মাস। মেসাবরে, ঠাকু ভাইরে, খিয়াল করি সবতা খুলিয়া কইস। কিতা খুলিয়া কইতাম, ইখান কিতা কইলা? মুখদি কইতে কইছি সবতা খুলিয়া, অউ বেমার আজার কিতা কিতা তোর অসুবিধা, অতা কইতে কইছি। ও, ইতা তো কইমু। আয়, টান ফাড়ায় আট। না, যে বেহুশ বানাই দিরা একবারে। বেমার কমতো না নি তে। জলদি না গেলে তোর বেমার কমতো কিলা, বুঝোস না নি? তে কিতা আমি আছড়াইছি নি? তো তোর কুড়িয়ামি চলা, তোর চলা চরিত্র বালা নায়। তুই নাউরি চলস। টাইম মতো খাস না, টাইম মতো ফিন্দস না, টাইম মতো চলস না, এর লাগি। আর নাইলে তোর সংসারর কাম এগুন কে করতো? তে কাম তো তুই করতে, কাম আমি করতাম নি তোর তা? তে তাইরে খাইতাম সামনে, চলতাম। তে কাম করস করি এখন 12 মাস বেমার থাকতে নি তুই? খাস 10 টেকার আর খুয়াস 100 টেকা আমার। বুঝা যায়, ইতা আমি যেমন আছড়াইছি। তর্ক করিস না, আট। কান বাড়াই আট, ও আইছে। ভাইয়া, আইও। হ্যালো, আইতে আয়। না, অউ ঠাকু ভাইর গেছে থুড়া যাইয়ার, শরীর বালা নায় বেশি, আর অউ ফু ওটা দিয়া দিবা। ভাবি নি? অয়। মাশাআল্লাহ, জি অইছে। তে কও না ঘটনা কিতা অইছে? আমরা বুঝাইয়ার রে ভাই, ইনো যাবার মানে আমরা বুঝাইয়ার। ইতা বেমার আমরারও আছে। 12 মাস রে বাবা, ই বেমার আজার কুড়ি জাড়ি যায় না, বুঝছো না? নেউ থুড়া তবিব করানিত নিয়ার। তুমার লগে আমার ভাইয়ালি সম্পর্ক তো। হ্যাঁ। কও না বেজাল, ইতা তো আমার বাড়িত কুদাম বাদাম করইন, ইতা কুনু সমস্যা নাই। না, ইতা বেজাল, ইতা তো আর আছে, ইতা তো আর সব সময় খটখট ঘটঘট, ইতা তো আর আছে ভাই, ইতা তো আর বুঝরায়, বুঝরায়। এখন অউ শরীলর জুড়ায় জুড়ায় বেদনা, বিষ, কিতা কিতা, ধরে তো অলক্ষী বেটি, বেটিগু অলক্ষী আস্তা গো, হাছাউ। তা কইতা মানষর সামনে অলাখান কইন নি বউরে। তে তুই আমার লগে মাতস কিলা দেখছত নি? সারাটা মানষর সামনে ওরম বেইজ্জত করিলাইন নি মানষরে। কত তুমার যদি মাইর লাগাই দিত তো অইতো না। না, আচ্ছা, আমি কইলিছি, তুমি ভাই কয়, কইলিছি খুলিয়া। ইতা আর কুনু নাই, ইতা তো ইতা মানষরে কইও না রে বাবা, মাতে মাতে কইলিছি। ইতা মাততাম কি? তবে ইনো যাইরা ঠিক আছে, আমি বুঝাই তার লাগি, আমারও অইছে না বেটা, ইতা তবিব করইন না। তাইন বুঝইন না তার সমস্যা রুগী, অতা রুগী তাইন। কিতার তবিব করইন না? ও বেটিন্তে কথাবার্তা মানইন না, কুদাম বাদাম করইন, ইতা তো তানও সমস্যা এখন। যে মুল্লার কাছে যাইতে হবে, ওটারও তাবিজ লাগে, এখন আমরার কিতা ইতো? ইতা কিতা কও? তবিব তাইন আমি কইয়া গেছি তানরে, তাইন কইছইন তবিব করবা তো। করবা নি? অয়। আমার করলা না, মানে আমার বেটি দিন না, তুমি কিতা তবিবো গেছলায়? আমি তো আমার বেটি ঠিক করাত গেছলাম। ইয়া আল্লাহ, বেটি ঠিক করার তবিব ইতা দুনিয়াত মনে কয় নাই, কি জানি তান আছইন না নাই। আও, আর মাতো হকলতাত খালি ধরো না নি, এখান মাত মাতিয়া জারা যায় না। বাদ কইছি নি, যেখান করো ওখানউ তো কইছি বেটারে। ও, তাইলে মানষে ফত মানষর সামনে কইলাই না রে। আও, আও, আটো। তুমার আর জুয়া যাইতো নায়। যাও রে বাবাই, মাতিও না ইতা কারোর লগে। মানষর বেটি নু বালা যার, আমার দেবরর বেটি খন্নাস। চিন্তা করতে নি। বেমার অইতো না তে কিতা অইতো তে? আমল কাজ তো ঠিক নাই, কুনতা নাই। আসসালামু আলাইকুম। আলাইকুম সালাম। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। বালা নি গো মাই? অয়। ও চাচাজি, লইয়া আইছি। কুড়ি জাড়ি ইতা জীবনে যায় না, সারা বছর বেমার। ঔষধ করতে করতে গরো মনে কয় 50,000 টেকার মনে কয় ওষুধর টুপ মারিয়া তো। আচ্ছা, ওই যে, ওই বেটিগুর শরীলে কাঁপে কি অবাজুত যা দরিয়া উবাইস। অয়। অউ তানর কাফা কুকা ইতা অউ আখতা আখতা অলা কয়দিন বাদে বাদে ধরা দেয়। আচ্ছা। অউ 3 দিন, 4 দিন, সপ্তাহ দিন যায় বালা, আবার আরম্ভ। দৌড়িতে, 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 দৌড়িতে সব শেষ চাচাজি আমার, সারা খুয়াইলিছি। দৌড়িতে কি বেটা? অউ হসপিটালে। ও আচ্ছা। আমি কই বেমার অইছে কইনা বেটির, তুই দৌড়াইয়া কমবো নি? আচ্ছা, অউক বালা, কমবো, আল্লায় কমাইবা, আল্লায় কমাইবা। বেমার আল্লার নিয়ামত বেটা। বেমার আল্লার নিয়ামত, নিজে বাবাজি, ই বেমারর নিয়ামত ইগু আমার লাগে না, জান পানি পানি অইয়া আছে। আমি তো আর চাইলে রে বাবা তুমার বেমার কমাইতাম পারতাম না। বেমার কমানেওয়ালা আল্লাহ, নিজে হুঁশিয়ার লাগবো মুতুরা, বুঝছো নি? আচ্ছা, তুরা তবিব উবিব করিলাও না তে। তবিব করিলিতাম নি, তবিব কিতা করতায় রে বাবা। ঠাকুভাইর পানি পড়া, তেল পড়া যে দাম, ইতা হসপিটালরও ইতা দাম নাই। আমি পুরা মাতিও না, মাতিও না, মাতিও না, না মাতিও বাও, আর না মাতিও বাও। তুমরা আইতে সময় এখন বর্তমানে অনে কালা কুত্তা এগে তুমরার আগ কাটিছে না নি? ওই গিয়া খালি ঘুরাঘুরি করে খালি। ওই। লাত মারছি। ওই ইখান কিতা করলে রে বাবা? ইগু কুকুরর জাতিগুরে লাত মারতে কি? খালি নু পাওর আগে থাকে, খালি আইয়া বেড়াবেড়ি করে। বেড়াবেড়ি করে, অউ চাচাই তুই, অউ চাচাই, ইগু কুকুরর জাত তোর পাওর আগে বেড়াবেড়ি করে, এমনে করের নি, এমনে করের নি, আমি কিলা দেখলাম। আমি তো আর বুঝছি না, চাচাজি। ইতা করিও না, ইতা পারে না, ইতা পারে না। ইগুরে এমনে তুরা ইটা আটা এখন গু মারিয়া খাদাইয়া দিলা ইতা। আচ্ছা হোক। তুমরার কালা গাইগে দুধ দের নি? গে দে, তুরা তুরা দে। তুরা তুরা দে, ওই, দিব, দিব। ও কিতা গো মাই, মাথার অনো কান্দাত বিষ করের নি? ওই, ওই। ওই, ওই না, জি অয় কো, জি অয় কো। জি অয়, জি। খালি মাথাত নায়, চাচাজি, আস্তা শরীলো বেজুইত, মানে ডাক্তরি আর কামাইছে না। বুঝ পাইছি রে বাবা, ডাক্তরি বেমার না অইলে তুমি ডাক্তর কাটিয়া আরাই দিলে অইবো নি? অইতো নায়। আর ওবা কেগুইন্তর গেছে গেছলাম, অতটা তাবিজ আস্তা শরীলো। ইতা হুদা বেটা আন্দাজি খালি তাবিজ কবজ দি কিতা করতা, ইতা হিসাবর এগুয়া দুগুয়া অইলেও অয়, এগুয়া একিন করিয়া দিতায়। 2-4 দিন দেখো, দেখো, আল্লায় কমাইবা। বেজান খরচ করিয়ার চাচাজি, ইতা খরচ করতে করতে আর পারিয়ার না। ওই, বুঝ পাইয়ার রে বাবা, বুঝ পাইয়ার। বেরো ফিট লাগি গেছে আমার আর। এক কাম করো, তেল পানি কুন্তা আনছো নি? আমরা আইতে আর কুন্তা আনছি না। আনছো না নি? আচ্ছা, যাও, আল্লায় কমাইবা, আল্লায় কমাইবা। আর নিজে তুরা হুঁশিয়ার, দোয়া করিও চাচার লগে, দোয়া করিও। আর টাকা তাবিজ কিছু লাগতো না নি? ইতা কুন্তা লাগতো নায়, আল্লায় কমাইবা। ইগু কিতা চাচাজি? ইগু লাঠি বেটা, চাচার লাঠি দেখরায় না নি? তোমার ইগু লাঠি না, ইগু গল্লা বা, গল্লা। ইগু আচ্ছা, ওই যে, তে যাও রে বাবা, আল্লার হাওলা। উঠ বেটি, উঠ, বেমার কমছে না নি আবো? অত বিল তবিব করলা চাচা, ফোন করস নি? আট, আইয়ার আমি। কমবো। যা। ইয়া অনো উপায়। সালাম করিয়া গেলে না নি, বিয়ামল? ওই বটে বাবা, সালামর কাম নাই, আল্লায় বাঁচাউক্কা। এরে, তুমি শেষ পর্যন্ত মানুষর বেটিন্তরেও তবিব পড়ানি আরম্ভ করছো নি? ও কিতা মাতো? ইনো বেটাইন আর বেটিন লাগে নি? মানুষ যার যে বেমার অর আমার গেছে আইতরা। বেটাইন্তরে দেখতাম আর বেটিন্তরে দেখতাম না নি? ও তুমারে ওটা তেল ভরা, পানি ভরা তুরা দিমু। ওটা নিয়া ব্যবহার করিও, করলে তুমার ও মনর ভিতর খাটাখুটি ওটা যাইবো। অইছে, অইছে। তুমার তেল পড়া, পানি পড়া মানুষরে দিও, আমারে দেওয়া লাগতো নায়। চিন্তা করিলায় নি, চিন্তা করিলায় নি। 4 আনার দাম দিল না। আইজ দুদিন বাড়িত গিয়া ঠিক মতো চলো না, আর কুনু কারণে ডাক্তর কবিরাজ মুল্লা কিচ্ছু আমি আর করাইতাম পারতাম না। আর কিলাখান যে ঠিক মতো চলতাম আর কি, তুমি কিতা যে কও আর কি। না, আরো ঠিক মতো চলো। আনাইলে ইতা তুমার বেমার আজারর লাগি ডেইলি ডেইলি আমি মুল্লা, মৌলবি, কবিরাজ, ডাক্তার ইতা মিলাইতাম পারতাম না। কিতা বেটা? শান্ত না রে? ও গেছলাম ঠাকু ভাইর গেছে। থুড়া সমস্যা আছলো আর কি, এর লাগিয়া দেখানিত। ও, আমরা ও বেটি নি? ও, তা 12 মাস 20 জারি ছাড়ে না, বউত ডাক্তর কবিরাজ দৌড়াইছি, অইছে না। ও, আমার থুড়া সমস্যা আছলো, গেছলাম একদিন, ফু দিছলা, বাক্কা আরাম পাইছি, কমি গেছে এখন। ও লইয়া যাই, গেছলাম একবার। আর আইছলে না, পয়লা আইছলে ঠাকু ভাইর গেছে? ও তো আমি আগে একবার গেছলাম, তানরে লইয়াও পয়লা গেছি। বল, বালা পাইছো নি? আমি কিছু বালা পাইছি, কিছু কিতাম বাক্কা আরাম পাইছি। আমি বউত জাগা দৌড়াইছি, বেজান টেকা খরচ অইছে, কামাইছে না। কিতা কয় বেটা, আরাম পাইছে। আচ্ছা, ঠিক আছে, যাও। আমি তো বেশ বালা পাইয়াও পাই না, আর আমি তো ইলা তবিবো গেছিও না আলা রকম। ইতা আমার কাছে ঠিক করো বা, নমাজ রোজা করো, পাক পবিত্র থাকো, টাইম টেবুলে যদি মনো করো স্নান পানি ঠিক থাকে, আগাটে ঘাট, পুকুর ঘাটে ইতা যাইও না। ওটা মানে চললে ইতা বিষ বেদনা, ইতা বাতাসে সরি যিবো গিয়া। আচ্ছা, বালা কথা, ঠাকু ভাইয়ে তো না, তাইন দিছইন, আমারে দিছইন, আমার কমছে, তানরও দিছইন, দিয়া কইছইন কমবো আল্লায় দিলে। আর ইখান তো ঠিক আছে, নমাজ রোজা তো করা লাগবো, সাফ সুতরা তো থাকা লাগবো, ইতা তো আর করমু এখন। কিতা লাগি কইয়ার জানো নি? ঠাকু ভাইয়ে আমার গেছে যেমন তেমন একটা না, ইতা ঠিক আছে, হকলর হকল জাগাত কমে না। আমি আস্তা দুনিয়া ঘুরিছি, কত টেকা খরচিছি, হাজার হাজার টেকা খরচিছি, কমছে নি আমার? কমছে না। তো ইতা কুনু কুনু জাগাত কেউরর আছে বিশ্বাসে, কেউরর আছে অনো গেলে উচিয়ালায় কমি যায়। আমি আরাম পাইছি দেখিয়াউ লইয়া গেছি আর না, কি। তবে আমিও ঠাকুভাইর, আমি গিল্লাও করি না আর বালা পাই না, আমি আমার বাইরে বাইরে আছি। আচ্ছা, যাক, দেখা যাক। তে আপনার বাড়ির সব আছইন তো বালা না নি? তে যাও না, বজাও না, না নি? ওই, ওলা। না, আমি আরাম পাইছি গতিকে যাই, আর অসুবিধা অইলেও যাইমু। আচ্ছা, ঠিক আছে। তে যাও, খোঁজ খবর আইগা, লইও। আসসালামু আলাইকুম। ও ঠাকুভাই। করগু বা? আর করগু করাই। ও, ও ভাই আও, ও ভাই আও। ও ভাই আও। নাতিনু সব এগু বাড়িত নাই নি? আইওলা অসর আল্লায় তুমারে করছইন নি? ও কিতা করতায়, করতায় কিতা দেখি, উবাও, আই, গলা গু ফাল্লাই যাই। ও কিতা করতায় তে, বালা আছো নি? বালা তো আছি দাদা। জানো আরাম নাই, আর ও ঘরো কত বইতায় খালি ও ওতা। কারেন্টর ফ্যান ফান ওতা, ওতার সামনে কত বইতায়। আগে এক জমানা আছলো, গাছ গাছালির তলে বইয়া সময় কাটাইছি। এখন আর ইলা সময়ও নাই, এর লাগি ও বাড়িত গাছ গাছালি যেগুন আছে, ওগুনতর তলে বই একটু আরাম লাগে। ও সময় ময় কাটাইলায় মাঝে মাঝে। ও বারইছি অনো, এখন পেশাব করতাম করি। ও মানু আবা, ও আছলা, ও কয়গুয়া খাদাইয়া দিছি। ও কইছি, "আর থুড়া বাদে আওবা, জানো আর আরাম নাই, কিতা করতাম।" এখনো দাদায় গরম সহ্য করতে পারে না। কবরো গেলে কিলা কিতা করবায় কও বই, ভাই? মাতে বুঝা যা, তুমি মনে হয় কবরো গিয়া সহ্য করিলিবায় গরম। ইখান তো কথা লগর বার্তা কইছি। ও দাদা, মাত লম্বা করি লাভ নাই। সন্ধ্যার সময় যেলা অউক থাকিও। খানো মিটিংও নি? ওই, ইনো মিটিংও থাকা লাগবো। আচ্ছা রে ভাই, ফুরসত পাইলে যাইমু। আমারও দেখ, কইলাম না নি, যায় ঝামেলা, বুঝছত নি? আচ্ছা, এ দে। তোর আইসত বালা অইছে, এখান গফ করতাম তোর লগে। আমি আর কিতা গফ হুনতাম দাদা? ও ভাই, ও ভাই, ও ভাই, খান্দার লোক। কও চাই। আমাদের তো সারা গাঁওর মানে, ও হাবু গুলিয়ে দেখ, পীর ফার মানইন, ও ফুফা দেয়, আল্লাহ দিলে কমে। সারা গাঁওয়ে 10-এ 10, 20-এ হাগুলিয়ে মান্দাবা। ইলে রে ভাই, আমার ঘরো ফিরাকি কান চলের না। ও যাই কিতা করতাম, কুনটা জানা থাকলে কস না। ও আমারে কিতা কইলা দাদা? ও তো মনর খেয়ারে ভিতর ফাটাই লিছো আমার। ইতা দুখ তো আমার ঘরো আছে, মাতি না, শরম। ও নিজেও দোলা মাতি নামে, মাতি মাততায় কার লগে, ওতার লাগি তুমার লগে মাতলাম, কই পুরানা সম্পর্ক আছে হিসাবে আর কি। এখন মাত অইলো গিয়া, সারা দেশো ফিরাকি করিয়ার, মান্ডা সারা মানষে ও সসম্মান করইন, অইলে নিজর ঘরর রে ভাই ফিরাকি অয় না, নিজর বউর গেছে ফিরাকি করা যায় না, ও ফির দাদা, মানে না। ইতা বেটিন জাত, ইতারে তুমার আপোষ মীমাংসা মাধ্যমে রাখতে পারো না। তে জোর করে কিচ্ছু করা যায় না দাদা। ও তো অখান কইয়ার, কুনু যায় যুক্তি থাকলে কস না, দেস না ওটা। কিতা করতাম কও, বড় জ্বালাত আছি, বড় জ্বালাত তে আছি। হুনো, দুখ তো হুনাইলায়, তুমি তো কিছু একটা জানো। কিছু নাই মে, কিছু নাই, পুরা জানি, পুরা জানি, ও। তে যাই হোক, তুমি তো যতটুক জানো, ইটার উপরে ভিত্তি করিয়া তুমি বেটিন্তরে আপোষ মানাইতে গেলে তুমি একটা কিছু তিলিসমাত দেখাও না, এমন কিছু দেখাও যেন বেটি গলি যায়। কিতা দেখাইতাম, কিতা দেখাইতাম, অখানতা কও না তে। আমি আর কিতা কইতাম তুমারে, তুমি বুঝার, তুমার ফিরাকি লাইনে যেটা ধরে, তুমি বুঝছো নি এখন? বুঝছি রে ভাই, বুঝছি। মাত কিন্তু ফালাইবা না, যেখান যুক্তি দিছো একবারে আছা, দেখিলিতাম আল্লায় যেবা করে আইজ আজমাইয়া, হি? ও, দেখো। আচ্ছা, ঘরে দি আও, চাও এক বিরিজ খাইয়া গেলায় অনে। আর যাইগি দাদা, সময়ও কম। যা কইছি, ইটা মাত কিন্তু দাদা, কেউরে কইতে পারতায় না। না, কইতাম না, কইতাম না। আর তুমি যেখান করতে পারবায়, তুমার যে অভিজ্ঞতা আছে, আমরা করলে মানষে পিঠির খাল তুলিলিবা। বুঝছো নি? তুমি করো, তুমার ব্যবস্থা তুমি লইয়া থাকো, আর আমি যাই। আচ্ছা, কইলাম চাও এক বিরিজ খাইয়া গেলা। খাম নাই, চা খাইয়া না। ইয়া আল্লাহ, ইয়া আল্লাহ, ই কে যায় উড়িয়া, বাপ রে বাপ। মানে মায়া করইন, পথে ঘাটেও বেরিলাম, পথে ঘাটেও গফ গুফ কথা তো দুই চাইরখান। মানে আটকাইলাইন, বেরিলাইন। হ্যালো গো। হ্যাঁ? কিতা অইছে? কিতা অইতো? অইতো কিতা? এরে, আইজ আমি একটা দেখছি, জানো নি? কিতা দেখছো? আইজ আমার চকুর সামনে দিয়া একজন উড়িয়া গেছইন। অতারেউ কয় কেরামতি। তুমি অত ফিরাকি দেখাও, আমার তো মনে অয় না তুমি ইতা কেরামতি দেখাইতে পারবায় করিয়া। হাছা নি, দেখছো নি? আচ্ছা। ও বাদি যে উড়িয়া গেছইন যেইন, এইন আর কেউ নায়, ও তুমার জামাই, তুমার জামাই। অইছে, আমার মনে অয় না। ও কিতা মাতো? ও তুমারে কেরামতি দেখাইতাম করিয়া আইজ উড়িয়া গেছি সামনে দিয়া। ও, তুমি আছলায় নি? এর লাগি তো বেকাই বেকাই গেছো, হাছলায় থুড়ার লাগি পড়িয়া। চিন্তা করতরায় নি, চিন্তা করতরায় নি। অত বড় কেরামতি দেখাইয়া, এর বাদেও নাম নাই। একটা দিন তারিফ হুনলাম না তুমার মুখো। অইছে, কেরামতি খান আমারে একদিন দেখাইও চাই। অত যখন তুমি আছলায়, আমার চকুর সামনে দিয়া যাইও উড়িয়া। আইজ কুনবায় গেলাম তে, কুনবায় গেলাম? তে তখন কইলায় না, তুমি যাইরায় যেন, তে তো আমি বালা করি দেখলাম নে, তুমি নি না না। নাম পাইলাম না, একটা দিন তুমার মুখো তারিফ হুনলাম না। সারা দেশর মানে তুমার জামাইর তারিফ করইন না, তুমি একটা দিন, একটা দিন তুমার মুখো তারিফ হুনছি না। হুনতায় কেমনে? ও অলা কেরামত দেখাও না, তে তো হুনলায় নে। আর তুমি যখন আজকে আছলায় ওদিকে, তে তো তুমি, আমি যখন ঝাড়ু দেই, তখন তো আমার লগে একটু মাতিয়া যাইতে পারতায়। তে তো আমি দেখলাম নে আজকে তুমার কেরামতি খান। চিন্তা করলায় নি, চিন্তা করলায় নি। আর একদিন যুদি ফুরসত অয়, তে দেখাই দিমু, আল্লায় যেবা করে, দেখাই দিমু। আচ্ছা, তুমার আমি লগে অপেক্ষায় থাকমু, দেখাইও তুমার কেরামতি। ওই, অপেক্ষায় থাকো, অপেক্ষায় থাকো। চিন্তা করলায় নি, চিন্তা করলায় নি। তুমি যত বড় পীর অই যাও, আর যত বড় কেরামতি দেখাও, বাড়িত বউর গেছে, বউর গেছে ফিরাকি চলে না, বউর গেছে কেরামতি চলে না। চিন্তা করতরায় নি। যততাউ করো, যততাউ করো, বউর মুখ থাকি তারিফ হুনতায় নায়, তারিফ হুনতায় নায়। চিন্তা করতরায় নি, চিন্তা করতরায়। তুমি একবারে সারা পৃথিবী যুদি দেখাইলাও, ঘুরানিত, এর বাদেও বিশ্বাস করতো নায়। বউর গেছ থাকি যুদি কেউ তারিফ হুনইন, তে তাইনু মনো করলায় দুনিয়ার সবচেয়ে বড় ভাগ্যবান, ভাগ্যবান। কানো যাইতাম বা, কানো যাইতাম, জ্বালায় জ্বলিয়া ভাল লাগে না গিয়া গিয়া।